ఇంక ఈరోజు డేట్ అయితే 29వ తేదీ జనవరి నెల 2023 ఆదివారం. ఇంక ఈరోజు ములకలచెరువు మార్కెట్లో టొమాటో రేట్లు ఏ విధంగా పాడుతున్నాయి మనం ఈ వీడియోలో తెలుసుకుందాము. మన ములకలచెరువు మార్కెట్లో అయితే కేవలం 25 కిలోల బాక్సులు మాత్రమే ఉంటాయి. మనకి యాక్షన్ అయితే ఇంకా రన్నింగ్లోనే ఉంది, ఇంకా యాక్షన్ అయితే జరుగుతూనే ఉంది. ఇంక ఇప్పటివరకు జనవేలంపాటలో ధరలు ఒకసారి చూసుకుని అయితే మనకి ఇప్పటివరకు జనవేలంపాటలు అయితే ఇంచుమించు సేమ్ నిన్నటి ధరలు ఈ రోజు కూడా వెళ్ళాయి. ఇంకా ధరలో కూడా పెద్దగా మార్పు అయితే లేదు. ఇంక ధరల విషయానికి వస్తే మనం ముందుగా ఈ థర్డ్ రకం క్వాలిటీ విషయానికి వస్తే 40 రూపాయల నుంచి ప్రారంభమై 60, 70, 80, 90, 100, 110 రూపాయల వరకు అయితే ఈ థర్డ్ రకం క్వాలిటీ ధరలు అయితే పలకడం జరిగింది. ఇక్కడ ములకలచెరువు మార్కెట్లో సెకండ్ రకం క్వాలిటీ విషయానికి వస్తే కొంచెం క్వాలిటీ ఉండే కాయలు 120 రూపాయల నుంచి ప్రారంభమై 210, 250 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే వెళ్ళాయి. 110 రూపాయల నుంచి ప్రారంభమై 250 రూపాయల వరకు అయితే ఈ సెకండ్ రకం క్వాలిటీ ధరలు అయితే వెళ్ళాయి. ఇక్కడ ములకలచెరువు మార్కెట్లో ఇప్పటివరకు జరిగిన యాక్షన్ ప్రకారం ఫస్ట్ రకం క్వాలిటీ అండ్ టాప్ చూసుకున్నట్లయితే మన టాప్ క్వాలిటీలు మాత్రం 270 రూపాయల నుంచి ప్రారంభమై 290, 300, 350 రూపాయల వరకు అయితే ములకలచెరువు మార్కెట్లో టాప్ అయితే జరిగింది. 270 రూపాయల నుంచి ప్రారంభమై 350 రూపాయల వరకు అయితే ములకలచెరువు మార్కెట్లో టాప్ అయితే జరిగింది. 270 రూపీస్ టు 350 రూపీస్ వరకు అయితే టాప్ అయితే వెళ్ళడం జరిగింది. మనకి యాక్షన్ అయితే ఇంకా రన్నింగ్లోనే ఉంది, ఇంకా యాక్షన్ జరుగుతూనే ఉంది. ఇంక ఇప్పటి వరకు జనవేలంపాటలు అయితే ములకలచెరువు మార్కెట్లో టాప్ 350 రూపాయలు. ఇంకా ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి. అలానే మన ఛానల్ ఇంకా ఎవరితో సబ్స్క్రైబ్ చేసుకోలేదో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.